제주로 발길을 돌릴 수밖에 없는 이유, 끊임없이 걸을 수밖에 없는 이유, 그곳엔 올레가 있다. 제주의 가장 깊은 곳까지 안내하는 올레. 올레가 좋아 찾는 이들과 올레 속에서 살아가는 이들이 어우러진 한마다. 놀멍, 쉬멍, 걸음멍 즐기는 올레 축제 예정. 그 여느 때보다 풍성한 제주 올레 걷기 대회로 여러분을 초대합니다. 올레꾼들이 한데 모였습니다. 이들이 바로 이번 축제의 주인공입니다. 파이팅도 마쳤으니 신나게 축제를 즐길 일만 남았습니다. 놀멍, 심멍, 걸음멍 제주를 느낄 수 있는 올레는 제주방언으로 좁은 골목을 뜻합니다. 큰 길에서 집 대문까지 이어지는 좁은 길이 바로 올레. 바다를 끼고 오름과 한라산을 배경삼아 걸어봤다면 올레의 매력에 안 빠지고는 못 빼깁니다. 날씨까지 좋은 오늘은 올레 걷기 그만입니다. 연인의 손을 잡고 걸어도 좋고 카메라 셔터를 연신 눌러댈 수밖에 없는 환상적인 날입니다. 낯선 이들이지만 같은 올레꾼들이기에 이들과 도란도란 모여 먹는 점심도, 체험들도 즐거워 얼굴에는 미소만이 가득합니다. 뭐. 오늘 날씨가 너무 좋아서 지금 이런 가을날에 8코스 돌면 정말 좋을 것 같아요. 네. 저도 처음 왔는데 축제도 하고 축제하면서 같이 보다 보니까 더 즐거워, 볼거리도 많고 즐길 거리가 많아서 되게 좋은 것 같아요. 일렁이는 파도를 마주해 감탄사를 연신 내뿜으며 마음 설레게 했습니다. 그 모습에 취해 잠시 쉬며 이야기를 나누는 것이 올레의 매력입니다. 아, 이번 제주 올레길을 걸으면서 조금은 좀 힘이 들었지만은 그래도 참 아름다운 올레길 걷기였고, 이러한 축제가 좀 더 자주 있었으면 좋겠습니다. 자연과 한데 어우러져 올레꾼들의 표정은 밝기만 합니다. 간식도 꿀맛입니다. 공연을 하는 지역 주민도 흥이 절로 납니다. 제주 올레 걷기 축제는 발빠르게 움직이는 이는 많은 것을 놓치고 게으른 사람에게 더 많은 것들이 돌아가는 행사입니다. 자연과 하나 되기, 이곳에서는 특별한 일이 아닙니다. 길 곳곳에는 제주의 자연은 물론이고 다양한 공연과 마을 프로그램, 먹을거리가 올레꾼을 반깁니다. 바닷가, 숲, 길, 오름, 잔디밭 등 자연이 만든 아름다운 야외 무대만으로 제주 정취에 흠뻑 빠져들기에 충분합니다. 저마다 올레를 찾은 사연은 다르지만 올레를 즐길 줄 안다는 것이 공통점입니다. 올레꾼들은 저마다 쓰레기를 담을 봉투를 갖고 다니며 자연 보호에 솔선수범합니다. 그야말로 올레꾼들이 올레 사랑하는 마음을 절절히 보여주는 모습입니다. 제주 올레 굿코스는 길이는 짧지만 박수기정과 월라봉에 올라야 하는 쉽지 않은 코스입니다. 하지만 130m 높이로 솟아오른 주상절리대가 정관을 이룬 박수기정을 만날 수 있어 올레꾼들 사이에 인기가 높습니다. 제주의 비경 박수기정과 형제섬을 두고 나오는 고깃배를 볼 수 있어 기쁜 오늘입니다. 올해 새롭게 선보인 올레체조입니다. 길을 나서기 전과 중간체조를 통해 몸을 보면 더욱더 힘을 솟아낼 것만 같습니다. 제주 올레, 평소에는 생각 못했던 제주의 본 모습을 볼 수 있어서 너무 좋았고요. 제주 도민들,
너무 인심도 너무 후하셔서 가는 길마다 귤을 너무 많이 주셔서 너무 좋았습니다. 귤 좋아하시는 분들 제주도 꼭 오세요. 제주 올레 화이팅! 예, 올레길 걸으니까 축제도 많고 볼거리도 많고 또 구경할 거리도 많고 운동도 되고 예, 너무너무 좋았습니다. 제주 올레길 화이팅! 화이팅! 저녁까지 이어진 축제, 이름하여 달빛 파티입니다. 달빛에 젖은 올레는 낮보다 뜨겁습니다. 중창단과 관악단의 신명나는 무대에 관람석에 있던 올레꾼들은 흥이 겨워 끊임없는 박수 세례가 이어집니다. 여느 유명 가수의 콘서트장을 방불케 하는 모습입니다. 올레라는 공통 관심사로 이 길이에서 만난 모든 인연은 울멍거르멍 하는 동안 더 깊어졌습니다. 그렇게 이 길이에서 그들은 사랑을 나눕니다.